హలో ఎవ్రీవన్, నేను మీకు సింపుల్ అండ్ ఈజీ అండ్ మీరు ఎప్పుడు ట్రై చేసిన పర్ఫెక్ట్గా కుదిరే చికెన్ బిర్యానీ ఎలా చేయాలో చెప్తాను. నేను చెప్పే స్టెప్స్ ఈజీగా ఫాలో అయిపోండి. ముందుగా చికెన్ తీసుకోండి. చికెన్ని వాష్ చేసి పెట్టుకున్న తర్వాత మీకు సరిపడా కారం అందులో వేసేయండి. కారం మీరు తినే స్పైస్ లెవెల్ బట్టి యాడ్ చేసుకోండి. కారం వేసిన తర్వాత ఆనియన్స్ని డీప్ ఫ్రై చేసి ముందే పెట్టుకోండి. అవి తీసి వేసుకోండి. తర్వాత 4 పచ్చిమిర్చి కూడా వేసుకోండి. పుదీనా కొత్తిమీర ఒక్కొక్క కట్ట ముందుగా క్లీన్ చేసి పెట్టుకున్నది తరిగి అందులో వేసుకోండి. తర్వాత ఒక 1 కప్ పెరుగు తీసుకొని పెరుగు కూడా యాడ్ చేసేయండి. పెరుగు యాడ్ చేసిన తర్వాత ఇంట్లో హోల్ గరం మసాలా స్పైసెస్ ఉంటాయి కదా, లవంగం, ఇలాచీ, చెక్క, ఇంట్లో ఏవి అవైలబుల్గా ఉంటే అవి వేసేయండి. ఇవి అని పర్టికులర్గా ఏం లేదు. తర్వాత పసుపు వేసేయండి. పసుపు వేసిన తర్వాత ఇప్పుడు మనము 5 టైప్స్ ఆఫ్ మసాలాస్ వేద్దాం. ఫస్ట్ వచ్చి ధనియా పౌడర్, తర్వాత వచ్చేసి జీరా పౌడర్, తర్వాత చికెన్ మసాలా మనకు బయట దొరికేది, తర్వాత ఇంట్లో ప్రిపేర్ చేసుకున్న గరం మసాలా, ఇంకా బిర్యానీ మసాలా అని దొరుకుతుందండి మనకి, షాహీ బిర్యానీ మసాలా. తర్వాత కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసి దాన్ని మంచిగా కలపండి. మిక్స్ వచ్చిన తర్వాత ఒక 1 కప్ ఆయిల్ యాడ్ చేసేయండి. ఆయిల్ యాడ్ చేసి మంచిగా కలిపిన తర్వాత మనం 4 to 5 లెమన్స్ కూడా స్క్వీజ్ చేయండి. అందులో లెమన్స్ కూడా దాంట్లో పిండుకున్న తర్వాత మంచిగా మళ్ళీ మిక్స్ ఇవ్వండి. మిక్సీ చేసిన తర్వాత ఒక 1 అవర్ పక్కన పెట్టేసేయండి. ఇంట్లో ఫ్రిడ్జ్ కనుక ఉంటే ఫ్రిడ్జ్లో పెట్టేసేయండి. చికెన్ని పక్కన పెట్టగానే మనం బాస్మతి రైస్ కూడా నానబెట్టాలి. చికెన్ ఎంతసేపు నానితే బాస్మతి రైస్ కూడా అంతసేపు కడిగి నానబెట్టండి. కడిగి పెట్టుకున్న బాస్మతి రైస్లో కొద్దిగా ఎక్కువగానే వాటర్ పోయండి. అంటే సరిపడా కాకుండా కొంచెం ఎక్కువగానే ఉండాలి. దాంట్లో హోల్ గరం మసాలా స్పైసెస్, బిర్యానీ ఆకు, పుదీనా, ఆయిల్, ఉప్పు, ఇంకా తర్వాత మనము పిండిన నిమ్మకాయలు ఉన్నాయి కదండి, ఇంతకుముందు రసం పిండుకున్న నిమ్మకాయ చెక్కలు, ఇవి కూడా వేసేయండి. ఎందుకంటే నిమ్మకాయలు వేయడం వల్ల ఏంటంటే రైస్ పొడి పొడిగా తెల్లగా వస్తుంది. ఇవన్నీ వేసి రైస్ని ఉడకనివ్వండి. ఇదే టైంలో పక్కన పొయ్యి పైన ఒక గిన్నె పెట్టుకొని గిన్నెలో ముందుగా మ్యారినేట్ చేసుకున్న చికెన్ వేసుకొని ఉడకనివ్వండి. ఇలా చేయడం వల్ల చికెన్ కూడా కొద్దిగా ఉడుకుతుంది. ఈ టైంలో ఉడికిన రైస్ కొద్దిగా ఫస్ట్ లేయర్ మాత్రం పలుకుగా ఉన్న పర్లేదు వేసేయండి. ఎందుకంటే మనకు చికెన్లో వచ్చే మసాలాకి రైస్ ఉడికిపోతుంది. కానీ నెక్స్ట్ లేయర్స్ మాత్రం కొద్దిగా ఉడికిన తర్వాత వేస్తూ ఉండండి. లేయర్ బై లేయర్ చూసుకుంటూ వేసుకోండి. ఒక 2 minutes గ్యాప్లో రైస్ తీస్తూ వేస్తూ ఉండండి. ఇక్కడ ఇద్దరు హెల్ప్ కావాలి. ఎందుకంటే ఒకవేళ మీకు రైస్ ఎలా పర్ఫెక్ట్గా ఉందో లేదో తెలియకపోతే ఇట్లా ప్రెస్ చేసి చూడండి, మెత్తగా అయిపోతుంది, అయిపోయినట్టే వేసేయండి. లాస్ట్ లేయర్ మాత్రం మంచిగా ఉడికిన తర్వాత వేసుకోండి. తర్వాత మీకు మిగిలిన బ్రౌన్ ఆనియన్స్, మసాలా, ఇంకా ఫుడ్ కలర్స్ మీ దగ్గర ఏమైనా అవైలబుల్గా ఉంటే వేసుకోండి. లేదంటే ఓన్లీ పసుపు నీళ్ళు వేసుకున్నా సరిపోతుంది. నా దగ్గర ఫుడ్ కలర్స్ అవైలబుల్గా ఉన్నాయి కాబట్టి నేను ఇవన్నీ వేసిన తర్వాత మనము అన్నంని 15 to 20 minutes దమ్ పెట్టండి. సిమ్లో పెట్టండి. 5 minutes మీడియం ఫ్లేమ్లో పెట్టండి. 5 minutes తర్వాత 15 minutes సిమ్లో పెట్టండి. సిమ్లో పెట్టిన తర్వాత కూడా మనము మూత తీయొద్దండి. ఒక 10 minutes మూత తీయకుండా వదిలేయండి. 10 minutes తర్వాతనే రైస్ని కలపండి. ఇప్పుడు చూస్తున్నారు కదా, నేను ఆల్రెడీ రైస్ అయిన తర్వాత 10 minutes తర్వాత కలుపుతున్నాను. చూసారు కదా రైస్ ఎంత పర్ఫెక్ట్గా పూలలాగా అన్నం వచ్చిందో. మీరు కూడా ఇదే స్టెప్స్ ఫాలో అయితే ఇలాగే వస్తుంది. చూడండి, నేను సర్వ్ చేసుకున్నప్పుడు రైస్ కొద్దిగా కలిపి తీసుకున్నాను. బాగుంది కదా, చూసారు కదా. మీరు కూడా ఒకసారి ట్రై చేసి మీకు ఎలా కుదిరిందో నాకు కామెంట్ బాక్స్లో తెలియచేయండి. థ్యాంక్ యూ.